우리가 만약에 코를 곤다 그러면 기본적으로는 코 고는 원인을 딱 찾아가지고 그 원인을 없애줘야 돼요. 사실은 저는 성형외과 의사고 이건 성형수술과는 특별히 관련은 없지만 소비자 입장에서 지식도 좀 알고 이런 입장에서 봤을 때 수술 무섭다, 그거 꼭 하고 싶지는 않다, 그래서 그런 테이프 붙이고 코 안에 뭐 넣고 입에 테이프 붙이고 뭐 이런 거 말고 뭐가 진짜 실질적으로 도움이 되냐. 일단은 코를 곤다라는 거는 코에 문제가 있다고 볼 수도 있는데 골 때 공기가 지나다니는 길이 좁아져 갖고 이런 거예요. 이런 소리가 아니고 이런 거예요. 그러니까 그게 좁아져서 이 주변에 있는 살들이 공기가 지나갈 때 이렇게 떨리는 거지. 그게 코 고는 거거든요. 입천정을 혓바닥으로 한번 만져보세요. 여러분, 딱딱하죠? 그거를 경구개, 딱딱한 구개, 그래서 경구개라고 하고, 혓바닥을 이렇게 안쪽으로 넣어가지고 저 뒤에를 이렇게 만져보세요. 말랑말랑하죠? 그거를 연구개라고 해요. 비인두가 있고 구인두가 있어. 그래서 혓바닥 뒤에를 구인두라고 그러고 그 연구개 뒤에를 비인두라고 하는데, 그 부분이 이렇게 뒤에 인두하고 연구개가 우리가 잘 때 이렇게 똑바로 누워서 자면 얘가 이렇게 내려와서 여기가 좁아져요. 그러면 공기가 지나다닐 때 떨리는 게 코 고는 거예요. 그렇죠. 옆으로 누워서 자면 코를 좀 덜 골 수 있어요. 모든 경우에 그렇진 않지만 생각해 보세요. 옆으로 누워 잤을 때 이 아까 그 연구개, 인두 이게 이렇게 붙잖아요. 이게 왜 붙겠어? 똑바로 누워서 잘 때 중력 때문에 얘가 이렇게 늘어져서 붙는 거예요. 근데 옆으로 누우면 아래쪽은 좀 이렇게 붙겠지만 사실 그 위쪽은 중력의 작용을 별로 안 받으니까 거긴 안 붙겠죠. 그러니까 상대적으로 그 공기가 지나다니는 길이 좀 넓어지겠죠. 그럼 안 골 수도 있어요. 나 이런 얘기 한번 해주고 싶었어. 여기에 보면 여기에다 이렇게 딱 붙이는 테이프 있어요. 맞아. 콧구멍 안에다가 이렇게 딱 집어넣어서 이렇게 집게 하는 그런 집게도 있고, 입에다가 입 테이프 붙이고 자면 또 안 곤다 그러고. 제가 조금 찾아봤는데 뭐 효과가 있는 사람도 있고 없는 사람도 있고, 그러니까 그게 코골이에 모두 다 적용될 수 있는 건 아니고, 우리가 만약에 코를 곤다 그러면 기본적으로는 코 고는 원인을 딱 찾아가지고 그 원인을 없애줘야 돼요. 예를 들어서 이런 거예요. 술 먹으면 왜 코를 골 것 같아? 술 먹고 자면 골아 떨어져. 근육이 더 많이 이완되는 거예요. 여기에 이 근육이 원래 여기에 있다가 잠자면 얘가 이 정도까지 유지가 되는데 술 먹으면 쭉 늘어져. 더 붙어. 그래서 코를 더 고는 거예요. 더 이완이 되는 양이 많아서. 살찐 사람들이 코 고르는 거는 기본적으로 이 목구멍 있잖아요. 인두하고 여기가 이 정도의 공간이 있어요. 살찌면 얘도 쪄. 편도도 찌고 아데노이드 뭐 이런 거 그것 때문에 코 고는 거예요. 그러니까 살을 빼면 거기가 살이 빠지면서 거기가 상대적으로 넓어져서 코를 좀 덜 골게 돼요. 그런 사람들은 무조건 곤다기보다는 가능성이 엄청 높은 거죠. 그래서 내가 또 찾아봤잖아. 여기 보면 여기 근육이 이렇게 붙어있는 애가 딱 당기면 입이 이렇게 벌어지는 이런 근육들, 혀 뭐 이런 것들이 있죠. 이런 애들이 여기 공간이 좁으면 좁은 공간 안에 이렇게 혀랑 근육이랑 다 들어있잖아요. 그러면은 얘가 공간이 충분하지 않으니까 위로도 좀 밀려 나오고 밑으로도 나오고, 그러면 턱이 짧으신 분들은 이 두턱이 많이 생겨요. 그리고 혀가 위로 올라가면서 기도 공간을 많이 막아. 그러니까 코도 고는 거야. 코 고는 게 왜 문제인 줄 알아요? 숨을 참아보세요. 쉬려고 그러는데 숨 안 쉬어주고 참아보세요. 힘들죠. 뭐가 힘들어요? 숨 차요? 아니, 혈압이 올라가. 일단 혈압이 올라가잖아요. 그러면 혈관에 고혈압이 생기고 이러면 혈관이 손상을 입기 시작해요. 근데 혈압도 올라가, 혈관에 손상도 있어. 그리고 자다 뇌출혈 생길 수도 있어요. 심근경색도 올 수 있어. 그러니까 뭔가 그게 이제 사실 코골이하고 수면무호흡하고 사실 비슷한 거일 수도 있는데, 코골이의 결과가 수면무호흡인 거죠. 결국 숨을 못 쉬는 거니까. 근데 숨을 못 쉬게 되면 혈압이 올라가요. 뇌출혈의 가능성이 있고 혈관 질환의 가능성이 있고, 고혈압은 이렇게 만성질환이고 엄청 많은 합병증을 만들잖아요. 그러니까 그런 문제들이 있어요. 그래서 코골이도 사실은 치료를 하는 게 좋아요. 근데 입 테이프 붙이는 거는요, 평소에 코는 안 막히는데 입을 벌리고 주무시는 분들이 있어요. 입을 벌리고 이렇게 똑바로 누우면 혀가 뒤로 더 누워요. 목 아래쪽으로. 그러니까 이 사람은 입을 닫고 코로 이렇게 숨을 쉬면 코골을 가능성이 많이 줄어요. 근데 생각해 봐봐요. 내가 입을 막았어. 근데 코에 문제가 있어갖고 뭐 비중경 망곡증이나 이런 거 있어갖고 코로 숨이 안 쉬어져. 그래서 입 벌리고 자는 거야. 죽는 거 아니에요? 그러니까 그러면 안 돼. 코에 문제가 있는 사람들은 그 테이프를 사면 안 되는 거야. 근데 그 테이프 팔 때
아니 이거 테이프 붙이고 자면 코골이가 다 해결될 것처럼 얘기하지만 코에 문제가 있으신 분들 그거 절대 쓰면 안 된다. 운동선수들 중에 여기에 숨 잘 쉬게 하려고 이렇게 당겨주는 테이프 있는데 그거는 우리가 코 이렇게 숨을 쉴 때 쪼그라드는 이 코에 한 여기쯤 해서 이렇게 뺑 둘러가는 그 안쪽에 이런 생리학적 밴드가 있어요. 그거를 인터널 밸브라고 하는데 그 인터널 밸브가 조금 더 확장될 수 있도록 만드는 거예요. 근데 이것도 만약에 코를 고는데 이 코 자체의 비중격 망곡이나 이것 때문에 코 고는 사람이 아니면 그것도 효과가 없는 거예요. 근본적인 해결이 안 된다. 그렇죠. 그런데 그러면 여기에 문제가 있던 여기에 문제가 있던 뭐 여기에 문제가 있던 간에 결국은 어디가 붙는 거다? 연구개하고 혀, 그게 그 뒤쪽 벽에 붙는 거다. 이거를 떨어뜨리는 게 근본적인 치료다. 그래서 이비인후과 선생님들이나 이런 거 하시는 선생님들이 하는 치료법 중에 이제 효과가 확실히 입증된 애들이 있어요. 수면 클리닉 하시는 분들이 이미 많은 영상을 찍어서 알고 계실 수도 있지만 양압기라는 게 있어요. 그게 뭐냐? 코에다가 이렇게 마스크를 쓰고 자요. 여기 안에다가 공기를 넣어주는 거예요. 그러면 이게 이렇게 들이마실 때 확 들어왔다가 나갈 때도 나가요. 그게 지장을 받지 않는 상태에서 바깥의 압력보다는 이 코 안에의 기압이 높아. 그럼 어떻게 될 것 같아요? 이 안쪽에 공기가 지나다니는 그 길은 다 서로 간에 이렇게 멀어지는 거야. 기본적으로 그 양압기를 쓰면 이게 넓어지고 잘 붙질 않는다. 붙으면 어떻게 해요? 그 썼는데도 붙으면 이게 압력을 더 높여요. 그러면 또 벌어져. 근데 그게 끼고 자는 게 불편해가지고 그 양압기 치료를 실패하시는 분들도 엄청 많아요. 제가 또 양압기 전도사거든요. 왜냐면 아니 제가 아까 코를 안 건다 그랬잖아요. 저는 양압기를 써요. 양압기를 지금 쓴 지 한 6, 7년 정도 됐는데 양압기를 쓰니까 코를 안 골아요. 그러니까 숨을 잘 쉬는 거지. 옛날에는 기면증 이런 거 알아요? 자고 일어났는데 머리가 무거워. 막 졸려. 운전할 때 계속 졸려. 막 이런 증상이 있었는데 양압기 쓰고 나서 그런 증상이 없어졌어요. 그리고 혈압도 떨어져. 혈압이 얼마나 떨어졌는지 비교를 해보진 않았는데 어쨌든 이비인후과 선생님이 그랬어요. 혈압 떨어진다고. 양압기 쓰면. 그 양압기 논문에 다 나와 있어요. 그래서 양압기 쓰는 거 강추. 이거는 제가 해보니까 강추. 아니 그래서 사실은 저는 성형외과 의사고 이건 성형수술과는 특별히 관련은 없지만 그냥 의사로서 그냥 환자분들이 좀 쉽게 이해하시라고 코골이에 대해서 설명해 드린 거예요. 코는 여러 가지 이유가 있다. 그래서 그냥 인터넷에서 그냥 파는 거 구입해도 대단히 큰 효과를 못 볼 가능성이 사실 높다. 결론적으로는 그러면 양압기가 최고다. 나는 이게 그러니까 수면 클리닉은 보통 정신과 선생님들하고 이비인후과 선생님들이 제일 많이 하시거든요. 근데 내가 그쪽 완전 전문가는 아니니까 그 선생님들이 선생님 무슨 소리예요? 수술하는 게 더 좋을 수도 있어요. 이렇게 얘기하실 수도 있잖아요. 근데 나는 사실 좀 의사기는 하지만 소비자 입장에서 지식도 좀 알고 이런 입장에서 봤을 때 수술 무섭다. 그거 꼭 하고 싶지는 않다. 그래서 그런 테이프 붙이고 코 안에 뭐 넣고 입에 테이프 붙이고 뭐 이런 거 말고 뭐가 진짜 실질적으로 도움이 되냐. 난 양압기.